ఇప్పుడు ఏం చేస్తాడు మీ హీరో విల్ హి గివ్ అప్ గాయపడిన సింహం నుంచి వచ్చే శ్వాస కర్చన కన్న భయంకరంగా ఉంటుంది వాట్ డు యు మీన్ हेलो डार्लिंग्स अंदर बहुत गाइस ना चला अंत चला बहुना मेरे इंका बहुना एवरना मन चैनल फर्स्ट ऑफ ऑल चूस्टे वीडियो की तरह लाइक कुटी पक्ने रेड कलर सिंबल सब्सक्राइब बटन क्लिक दाने पक्ने नोटिफिकेशन बेल आलते पेटेको भैया अंदर क्या वीडियो मुझे अंदर का बट्टी मन वीडियो ने मुझे चूड़ी का बट्टी मेरते पक् नोटिफिकेशन बेल आलते पेजु चला अंत चला इंट्रेस्टिंग टॉपिक वाना येमना सीएसओ मल्ल हाइलाइट्स इला मैप एना कट अर्थ काटे ना भैया एंकंटे मैं सूर्य भैया की एलजी यूट्यूबर्स की मन कोई पाइंस वा फुल मैप पाइंस वाले इला सीएस मैं मेगा पावर गेमिंग वाले सूर्य भैया आड़न गेम प्ले चूड़ी अंत वाल चानेल चूँ भैया इंको टापिक मैं रैनो अ इंटर्व्यू चपे कदना मैं रैनो अच्छे इंटर्व्यू चस्ता अड़गन क्वेश्चन मेरे कामें एम अड़का मैं रैनो अरे पद क्वेश्चन पेटन अंटे अभी रिटेड उ चानल गेम फ्रेंडस पर्सनल मतलब इंकोटी नईन वी मन को इधुटी अच्छे चालेज वीडियो उ चालेजूर पेटना ने पक् वाली अन्न तो अच्छे चेपिस्तान भैया मेरे अड़गन ने चेपिस्तान पक्का कामें अभिप्रा अंत मेरेमको अच्छी ये विधा अड़का एम चे अदा रिप्लाई एला इस्डनी प्रति कामेंटे अन्दाड़े चप्पा मेरते आ वीडियो चूड़े तुंदर मन चाने सब्सक्रैबे चुस्क चूस्मो तुंदर सब्सक्रैबे चेसको भैया ओके ना सब्सक्राइब चेसुकोनी नोटिफिकेशन बेल आल्लो पेट्टारो लेदो ओक्कसारि चेक चेसुकोंडि एंदुकंटे आ वीडियो नोटिफिकेशन अंदाल कदा मन रैना अन्नतो इंटर्व्यू जरिगिंदि दानि कोसमने मीरु नोटिफिकेशन बेल नि ओक्कसारि आल मीद अयिते पेट्टुकोंडि इंकोक चिन्न रिक्वेस्ट अन्ना ना कोसम ई रिक्वेस्ट नि अयिते एक्सेप्ट चेस्तारु अनुकुंटुन्नानु एमी कादन्ना मनकैते इंका 3K कि चाला अंटे चाला दग्गरगा उन्नाम भय्या इंका 250 सब्सक्राइबर्स कावालन्ना प्लीज अन्ना नाकु कोंचेम ఒక మోడరేషన్ ఇయ్యాలన్న కొంచెం మూవ్ చేయినన్న ఛానల్ లో డౌన్ స్టేజ్ లో ఉంది కొంచెం హెల్ప్ చేయండి ఒక 3K కావాలంటే మనకు ఎంతో కదన్న ఒక 250 సబ్స్క్రైబర్స్ మీరు ఒక 10 మందికి షేర్ చేసినా చాలన్న మన వీడియోని అయితే కొంచెం నాకైతే హ్యాపీగా ఉంటది కొంచెం ఛానల్ గ్రోత్ అయితే నేను చూడాలని చాలా రోజుల నుంచి ఆశపడుతున్నాన్న కొంచెం మనం తొందరగా ఒక 25 కంప్లీట్ చేస్తే మనం ఇంకా చాలా మైల్స్టోన్స్ రీచ్ అవ్వాలి ఇంకోటి ఏందంటే मन को गूगल एडसेंस एक्सेप्ट पिन वा पिन वेरिफिकेशन वे मन को आ वीडियो आ लॉग पड़ता आ लॉग वीडियो तुंदर पटेस्तान मेरते आ वीडियो चूड़ा सब्सक्राइब उमो प्लीज सब्सक्राइब भैया तुंदर मम्मा सब्सक्राइब ना लाट वाल की चला अंत चला हेल्प मिम्मेल्ल चूसी इंको मंदते सब्सक्रेबर माला वाल की चाल मंद हेल्प भैया प्लीजे सब्सक्रेबा चुस्को भैया इंका टापिक वेल्लिपदा गाइस मनमे मैच चूसको 3-0 वाले एलजी वाल मनमे 3 rounds कुटा भैया निजा मेमे चला अंत चला पक् पकड़बंदी आड़ा भैया निजात पकड़बंदी आड़ेमो अंदर ओक सैड मूवना वर के लफ्ट सैड मूवन एंकंटे टीम नेंता डाइवर्ट चेसिना अंटे टीम मोत्तान्नि डाइवर्ट चेस्ते मिगता मुग्गुरु टीम मीद वच्चेस्तारु नाक अवगाने वच्चेस्तारु कंट्रोल पट्टुकोंडि वन्नि अटु इटु तिप्पिस्ता उंडरा
మనల్ని కంట్రోల్లో మిగతా టైంలో మేము ముగ్గురం వేసేస్తాం ఈజీగా చూసుకొని, మేము నలుగురు ముగ్గురం పడిపోతాం వాళ్ళ మీదకి, కొంచెం ప్లస్ అవుతుంది. ఇంతలో నువ్వు నాకు అయిపోయినా మేము రివై అందించేదానికి బెనిఫిట్ అవుతారని మేము ముందుగా మాట్లాడుకున్నాం. నాకు కొంచెం స్ట్రాటజీ మీద ఆడేమన్నా ఈ మ్యాచ్ వరకు, ఎందుకంటే మనం ఫైనల్స్కి వెళ్ళాలి. ఫైనల్స్కి వెళ్ళి వీడియో అయితే పెట్టాలి కదా. మీ సపోర్ట్ వల్లే ఇంతవరకు వచ్చాం ఈ స్పోర్ట్స్ మీద. నెక్స్ట్ మీరు చేసే సపోర్ట్ వల్ల నెక్స్ట్ అయితే ఇంకో మంచి మైల్ స్టోన్స్కి అయితే రీచ్ అవుతాం అనుకొని కోరుకుంటున్నాన్న. మీరు రీచ్ చేస్తారన్న, మీరు రీచ్ చేయాలి అంటే ఛానల్కి అయితే సబ్స్క్రైబ్ చేపిస్తే పెద్ద పెద్ద యూట్యూబర్స్తో కొంచెం కాంటాక్ట్ అవుతాము. మేము కూడా ఆ టోర్నమెంట్స్ అయితే ఆడేదానికి ఛాన్స్ వస్తుంది భయ్య. మీరు సపోర్ట్ చేయండి బ్రో. మీరు సపోర్ట్ చేస్తే ఎవర్ బిఫోర్ ఎవర్ ఆఫ్టర్ ఒక్క రోజులో 1 మిలియన్ కొట్టే వాళ్ళు ఉంటారు, ఒక్క రోజులో 0 సబ్స్క్రైబర్స్ అయ్యే వాళ్ళు ఉంటారన్న. అది మీ చేతిలో ఉంటుంది భయ్య, మీ చేతిలో. మా లైఫ్ అంతా మీ చేతిలోనే ఉంటుంది, ఒక్క సబ్స్క్రైబర్ చేతిలోనే ఉంటుంది మా లైఫ్. మీరు ఎలా ఆడిపిస్తే మేము అలాగే ఆడగలుగుతామన్న. ఎందుకంటే మీరు సబ్స్క్రైబ్ చేస్తేనే కదన్న మాకు ఇన్కమ్ వస్తుంది, రెవెన్యూ వస్తుంది, ఛానల్ మీద ఇంట్రెస్ట్ కలుస్తుంది, వీడియోస్ పెట్టాలని ఆశపడుతుంది కదా. మీ చేతిలోనే ఉంటుందన్న, కొంచెం హెల్ప్ చేయండి భయ్య. మాలాంటి యూట్యూబర్స్కి అయితే హెల్ప్ చేయండి. మీరైతే సబ్స్క్రైబ్ చేయకుండా చూస్తుంటారు, ఎంతోమంది సబ్స్క్రైబ్ అయితే చేసుకోండి భయ్య. ఓకేనా? ఇక్కడైతే మనం అయితే 4 రౌండ్స్ గెలిచేస్తాం అన్న. ఓపీ అయితే 4 రౌండ్స్ గెలిచాం, ముగ్గురు అయితే నాకేయారు, ఇంకొక్కడే మిగిలి ఉన్నాడు బ్రో. అరే యార్ గ్లిచ్ అయిపోయింది అన్న. అరే అన్న ఆ నుంచి మూవ్ అవడం లేదు బ్రో, జాయిస్టిక్ మూవ్ అవడం లేదు. అరే స్క్రీన్ టఫ్ అయిపోయింది బ్రో. యార్ మనవాడికి రివై అయినా ఇచ్చి ఉండాలన్న. ఓపీ నా కూడా అయితే వేయడు. ఓపీ ఓపీ ఇంకా రివైజ్ చేసుకుంటే మేలన్న. అరే యార్ క్రోనో యాక్టివేట్ అయింది బ్రో. వేసుంటే చాలా అడ్వాంటేజ్ అన్న, చాలా అంటే చాలా అడ్వాంటేజ్. రివైజ్ ఇచ్చిన వదిలేసాన్న, మన దరిద్రం కొద్దీ రివైజ్ వదిలేసాం. ఈసారి ఛాన్స్ ఇవ్వకూడదు బ్రో, మనం ఛాన్స్ ఇవ్వకూడదు ఈ మ్యాచ్ అయితే. పక్క ఈ మ్యాచ్ అయితే బుయా అయితే కొట్టేద్దాం గైస్. మన వర్షన్లోనే కాదు, అవతల క్యాస్టింగ్ ఇచ్చే వర్షన్లో కూడా చూడొచ్చన్న మన గేమ్ ప్లే అయితే. ఓపీ అయితే గేమ్ ప్లే అయితే నిరూపించానన్న. ఈసారి తగ్గేదలా మనకు టోర్నమెంట్కి, ఇంతకు మించి గేమ్ ప్లే అయితే తీసుకొని వస్తానన్న మీ ముందుకి. మీరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి భయ్య, ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. ఇంకా చూసుకోవచ్చు మనం అయితే 4 రౌండ్స్ గెలిచేసాం భయ్య. అరే యార్ మన ఇద్దరు అయిపోయారన్న, ఇద్దరు అయిపోయారు. అరే యార్ ఓపీ ఓపీ నాకు ఒకటి అయితే అయ్యాడు. ఇంకొక్కడే ఉన్నాడు భయ్య, ఇంకొక్కడే ఉన్నాడు. హెచ్పి అయితే 150 తీసేస్తాడు బ్రో. ఇంకా 50 అయితే హీల్ చేసుకున్నాం, హీల్ చేసుకుని మూవ్ అవుతాం. అక్కడైతే రెడ్ డాట్ అయితే కనిపిస్తుంది, మనిషి అయితే అక్కడే ఉన్నాడు. చూద్దాం ఈ మ్యాచ్ ఎవరు గెలుస్తారు. ఈ రౌండ్ గెలిచాము అంటే మనకైతే ఇంకా తిరుగు ఉండదన్న. మనం అయితే క్వాలిఫైకి చాలా అంటే చాలా ఈజీగా అడుగైతే వేసేయచ్చు క్వాలిఫైకి. చూద్దాం మనోడిని రొటేట్ అవ్వమన్నాను. అటు సైడ్కి అయితే రొటేట్ అవ్వరా నిదానంగా. ఇటు సైడ్ వస్తా నేను చూసుకుంటా, అటు సైడ్ వస్తే నువ్వు చూసుకోండి. చాలా టెక్నిక్గా మాట్లాడుకొని చేసామన్న ఈ వీడియో వరకు. గేమ్ ప్లే చాలా టెక్నిక్గా ఆడాం మేము. ఓపీ డ్యామేజ్ పడింది, అతను అటు వస్తున్నాడు అని ఇటు తిరిగాడు, నేను ఇటు పక్కే ఉన్నాను. ఓపీ బ్రో ఏమన్నా తగిలిందా ఏమన్నా? అసలు మనమైతే 5 రౌండ్స్ గెలిచాం భయ్య, 5 రౌండ్స్. ప్రతి మ్యాచ్ మనం అయితే ఎంఈపీ తీసుకొని వస్తున్నాం అన్న మన టీంకి. ఎందుకంటే కీ రోల్ అవ్వాలన్న మన టీంకి. ఇలాంటి పొజిషన్లో వచ్చినప్పుడు మనం హెల్ప్ చేయాలి, మన గేమ్ ప్లే ఏందో నిరూపించాలి కాబట్టి నిరూపించాను భయ్య. మన టీంకి ఇంకా సపోర్ట్ ఇచ్చాను. ఇంకోటి ఏంటంటే మన ఎస్పీజీ నింజా అయితే ఇంకా లెవెల్ గేమ్ ప్లే అయితే చూపించాడన్న, గాడ్ లెవెల్ గేమ్ ప్లే అయితే ఆడాడు. నిజంగా ఓపీ ఆడాడు భయ్య. టీంకి సపోర్ట్నెస్లు నేను ఎంత చేశానో దానికి డబల్ చేశాడు బ్రో. నేను ఇక్కడ డ్యామేజ్ చేసి వదిలితే, నేను అప్పటికి డ్యామేజ్ అనగానే వికెట్ ఫుల్ నాకౌట్ అయితే చేసేదానికి వచ్చేసాడు భయ్య. నిజంగా నా అతన్ని నాకౌట్ చేసి అతనే నాకౌట్ అయిపోయాడు బ్రో వికెట్ అయితే. ఏం చేయలేం కదా, మనం చెప్పినట్టు రష్ కొట్టాడు, అయినా ఉపయోగం లేకుండా పోయింది మన విక్కీకి అయితే. రివై అయితే అందేసింది వారికి. చూద్దాం ఇంకా మనకైతే ఏం చేద్దాం. ఎస్ హెడ్ షాట్ కొట్టేశాడు బ్రో, ఓపీ కొట్టాడు. ఇంకైతే మన దానిలో ఒక్కడే మిగిలాడన్న, మన విఐపి బాయ్స్ అయితే మిగిలి ఉన్నాడు. ఏం చేస్తాడు మన విఐపి బాయ్స్ ఈ మ్యాచ్ అయితే? బుయ్యా కొట్టగలుగుతాడా లేదు అంటే అతనికి ఛాన్స్ ఇస్తాడు ఈ రౌండ్. చూద్దాం గైస్ మనం అయితే ఈ రౌండ్ ఛాన్స్ ఇవ్వకన్నా మేమైతే. చూద్దాం ఏమైనా ఛాన్స్ ఇచ్చాడా. మనకు కొంచెం డిసడ్వాంటేజ్ అవుతుంది భయ్య, ఎందుకంటే కంబ్యాక్ వచ్చిందా. ఎలాంటి యూట్యూబర్ కానీ ఎలాంటి ప్లేయర్ కానీ తట్టుకోలేడన్నా. కంబ్యాక్ వస్తుంటే ప్రెషర్ పెరిగిపోద్దన్న, ఒక్కొక్క కంబ్యాక్కి నీకు ప్రెషర్ పెరిగిపోతూ ఉంటుంది. ఓపీ నాకోడు బ్రో, ఓపీ నాకోడు. అరే యార్ ఎంపీ వాడి దింపేశాడన్న, మ్యాగ్జిన్ దింపేశాడు హెడ్ మీద పెట్టి. ఒక్కరో ఇంకొక బుల్లెట్ తగులున్నా అయిపోయి ఉంటాడు బ్రో. 3 బుల్లెట్స్ తగులు ఉంటే M1 బుల్లెట్స్ అవును, ఓపీ ఉండి ఉంటుంది అది. నిజంగా ఎక్సలెంట్ ఉంటుంది బ్రో.
మనైతే ఇప్పటికి ఛాన్స్ ఉంది బ్రో, మనకైతే ఛాన్స్ ఉంది. ఈ మ్యాచ్ అయితే బుయ్యా కొట్టావా అంటే మనకైతే ఫైనల్స్కి అయితే వెళ్ళిపోతాం. ఫైనల్స్కి అయితే ఈజీగా అయితే వెళ్ళిపోవచ్చు భయ్యా. మనమైతే ఫైనల్స్కి చూసుకోవచ్చు. మనమైతే 10 రౌండ్ మనమైతే 5 రౌండ్స్ గెలిచున్నాం. అతనైతే 2 రౌండ్సే గెలుచున్నాడు భయ్యా. అందరూ ఒకేసారి రష్ కొడుతున్నాను, ఒకరి మీదకి గుంపుగా వెళ్ళి కొట్టేస్తున్నాను. ఎందుకంటే టీంకి సపోర్ట్ అందాలి అంటే వేరువేరుగా ఆడితే ఇది లిమిటెడ్ అమో ఎస్ బ్రో, లిమిటెడ్ అమో ఎస్ గన్ ప్రాపర్టీ నో ఉంటుంది కాబట్టి చాలా జాగ్రత్తగా ఆడాలి. ఎస్ ఇద్దరు నాకైతే అయిపోయినారన్న, ఇంకొక్కడే అన్న, ఇంకొక్కడే ఓపీ ఓపీ గైస్ ఓపీ. అసలు ఏమన్నా పడ్డారా, మొత్తం టీం మొత్తం వైపౌట్ చేసేసాం భయ్యా. ఇంకైతే ఒక్క రౌండే అన్న, ఇంకొక్క రౌండ్ ఈ రౌండ్ మ్యాచ్ బుయ్యా కొట్టామే అనుకో, ఈ రౌండ్ గెలిచామంటే మందే అన్న బుయ్యా. ఇంకా ఫైనల్స్కి అయితే తిరుగు లేకుండా ఫైనల్స్కి అయితే వెళ్ళిపోతా ఉన్నా మనమైతే. ఇతనైతే మన విక్కీ దాడికైతే రష్కి అయితే వస్తున్నారు, తొందరగా రమ్మన్నారు. ఓకే మనమైతే వచ్చేస్తాం కదా బ్రో, టీమ్ మెంబర్స్ ట్రబుల్లో ఉన్నారంటే ఊరుకోం కదా. అరే యార్ ఓపీ డ్యామేజ్ బ్రో, ఓపీ డ్యామేజ్ అన్న ఓపీ. అరే యార్ ఒక్క బుల్లెట్. అరే యార్ కిల్ చోరీ భయ్యా, కిల్ చోరీ. ఏమైనా కిల్ చోరీ చేశారా? ఏం పర్వాలేదు కానీ నాన్న. ఓపీ ముగ్గురు అయితే నాకు కూడా అయిపోయారు, ఇంకొక్కడే భయ్యా. ఇంకొక్కడే మిగిలి ఉన్నాడన్న, ఇంకొక్కడే ఏం చేస్తాడు? 1v4 క్లచ్ కొట్టగలుగుతాడా చూద్దాం. అక్కడైతే ఉన్నాడు, తిందైతే ఉన్నాడు. ఇంతవరకు చూస్తుండే మీరైతే ఎవరు విన్నారో అయితే తిందు కామెంట్ చేసి పెట్టాను భయ్యా. ఇంకా మనకైతే తొందరలో ఉంది ఫైనల్స్ అయితే, ఇంకా వెయిట్ చేయకుండా చూడండి భయ్యా. బాయ్.